틀렸어. 오늘도 망했어. 잘하는 게 없어. 난 왜 이럴까. 시험은 망쳤고 친구랑 싸웠고 되는 일이 없는지 참 맘이 답답해. 잘해보려 했고 잘해내고 싶었어. 또 틀릴까봐 두려워. 서툴기만 하는 내 자신이 한심하기만 할 뿐이야. 괜찮아, 실수해도 돼. 어릴 땐 누구나 그렇게 틀리면서 배우는 거야. 좋아, 어깨 펴고 고개 들고 크게 한번 웃고서 다시 한번 해보는 거야. 괜찮아.